할아버지가 안 오셔서 지금 기다리면서 여기 뒤에 있는 지저분한 것들을 다 지금 잘라내고 저 앞에까지 여기는 그냥 놔두고요 이제 또 모아야죠 여기 여기 다 깨끗하게 다 해버렸습니다 눈꽃이 나길래 놔뒀는데 여기 다 쳤어요 이렇게 지저분한 거 한 대 모아서 모아서 저 앞에다가 저 앞에 거 지저분한 건 먼저 다 치우고 아직 안 오시네 석류 한 번 또 봐주고 여기 하나 까끗 또 모아놨죠 이렇게 모아놨고 저 앞으로 가가지고 여기도 보고 꽃 예쁜 거 봐주고 네 쭉쭉 여기 정리했는데 깻잎이 시들시들하네요 네 다 모아서 이렇게 여기 여기 다 정리하고 있었습니다 여기 앞에 있는 지저분한 것들 전부 장갑 끼고 다 모아야겠네요 여기 다 지저분한 것들을 쳤습니다 여기 많이 쳤습니다 여기 꽃 살리려고 이쪽도 전부 지저분한 것 이쪽 전부 또 쓰레기 해야겠죠 오 창 했는데 전부 예쁘게 했어요 장갑 끼고 이제 전부 다시 해야겠네요 아이고 이제 허리가 아파서 이정도만 할아버지가 빨리 안 오시네 꽉꽉 담았어요 이거 어저께 암박스 갖고 갔는데 또 나왔어요 네 열심히 하고 허리가 좀 아파서 이정도만 합니다 네 봄에 해야 될 놔뒀다가 봄에도 하고 그러는데 이번에는 가을에 저 깻잎 좀 옮기느라고 그렇겠네요 비도 없고 네 빠이 또 또 봬요 굿나잇 어디 보니 굿나잇 hadi 고맙습니다 고맙습니다